主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎要敬拜你，在世上你，敬拜你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。永永遠遠。主耶穌，一切𠊎个生命，𠊎个希望。 Shalom。𠊎恁歡喜看你來。下个主耶穌上帝恁惜你。路亞！歡迎轉來，主耶穌有恁惜你。 耶穌有恁惜你。 哈利路亞！感謝主，𠊎兜儕有恁歡喜，可能有今下晝有第一輪來个，自家來到這，自家毋係別人，自家也毋好講笑哩，也攏總自家都係姊妹，阿們。啊，𠊎恁感謝阿姨阿叔，佮姊妹，mungkin恁忠心，每隻拜六來拜主个，𠊎兜有个感謝，恁忠心來對主，𠊎兜有个恁歡迎，阿姨阿叔來到這，阿們。𠊎相信今當晝，自家有隻精神，自家有隻興趣，自家來讚美自家个上帝，阿們。係有精神个人士，愛企起來，企正正來，自家來拜主，阿們。 阿們。 毋係樣喝喝弱弱，阿們。自家有精神人，自家有信心人，自家放強來，阿們。阿們。哈利路亞！𠊎請阿姨阿叔雙手擎起來，自家齊齊來禱告。啊，親愛个天父，在耶穌基督名，𠊎兜儕感謝你，感謝你个恩典，感謝你个恩愛。今當晝呢，𠊎兜儕可以來讚美，可以齊齊來敬拜，可以齊齊來感恩，攏總主个愛分𠊎兜儕。所以今當晝呢，𠊎兜儕想，𠊎兜儕知，𠊎兜儕毋會放忒這个時間，毋會放忒恁寶貴个時間，𠊎兜儕思想愛正就主耶穌个去，𠊎兜个手愛擎起來，愛敬拜上帝，𠊎兜个思想愛來讚美上帝，𠊎兜个心用渴慕个心對主耶穌。𠊎相信，一時節敬拜，一時節讚美，一時節榮耀，哦，神蹟有發生在這个聚會，發病个得到好，薄弱个上帝分新个力量。感謝你，主耶穌上帝，自家相信，自家準備，自家好了，自家齊來講，阿們！拍手主耶穌上帝。 哈利路亞！大家齊齊講哈利路亞！哈利路亞！也講自家弟兄姊妹聽，耶穌上帝惜你。呀，自家上帝惜自家，惜𠊎惜你，惜全世界人。阿們。自家齊齊來講，上帝恁惜𠊎，上帝恁惜𠊎。講自家弟兄姊妹聽，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。大家一起來，上帝恁惜𠊎，上帝恁惜𠊎。講弟兄姊妹聽，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，手舉起來。自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛一心傳福音。上帝也惜自家客家人，自家客家人，自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛一心傳福音。上帝也惜自家客家人，上帝恁惜𠊎，上帝恁惜𠊎。講弟兄姊妹聽，上帝恁惜你，阿們。上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。齊齊手起來，自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，自家客家人，愛一心傳福音。上帝也惜自家客家人。家人，自家客家人也愛有一條心，自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人。自家齊齊來拍手分自家耶穌上帝。自家客家人也愛有一條心，自家客家人愛惜別人。自家客家人愛一心傳福音，上帝也惜自家客家人。自家齊齊手擎起來，自家客家人，自家客家人也愛有一條心。阿們。自家客家人愛惜別人，自家客家人愛一心傳福音，上帝也惜自家客家人。上帝也惜自家客家人。上帝祝福全世界人。上帝祝福全世界人。哈利路亞！齊齊來講哈利路亞！呀，自家信个上帝都係公平个上帝，阿們！佢惜全世界人，來，自家開開心心來接主耶穌上帝。齊家來接主耶穌上帝，齊家來榮耀耶穌滿意，係毋係儕自家个上帝？主耶穌就係上帝，主耶穌就係上帝。耶穌，耶穌，耶穌，感謝你，齊家來接主耶穌上帝。齊家來接主耶穌上帝。齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。自家齊齊來讚美，讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。齊家來接主耶穌上帝，齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。齊家來接主耶穌上帝。齊家來接主耶穌上帝。齊家來榮耀耶穌名字。係毋係儕自家上帝？主耶穌就係上帝，主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。齊齊手擎起來，讚美和齊齊來講，和散那！呀，和散那，哈利路亞，哈利路亞，和散那！讚美你上帝，感謝你耶穌上帝，感謝你上帝，你有在這裡同𠊎儕同在，感謝你。弟兄姊妹，𠊎想自家可以慢慢坐轉去。哈利路亞，感謝你上帝。𠊎儕弟兄姊妹有心愛來敬拜你，𠊎儕弟兄姊妹也知道你个愛有在這裡，感謝你耶穌上帝，感謝你聖靈。哈利路亞！弟兄姊妹，自家準備自家心，自家來敬拜自家上帝，因為耶穌上帝有在這裡同自家同在。哈利路亞！自家講上帝聽，𠊎知道你个愛，感謝你上帝，𠊎儕知道你个愛有在這裡，感謝你耶穌上帝。哈利路亞！𠊎有知道若个愛。一條心自家講上帝聽。耶穌上帝係𠊎个救主，𠊎有知道若能力。你係𠊎个力量。𠊎有知道若个愛，𠊎有知道若个愛。耶穌上帝係𠊎个救主，𠊎有知道若能力。你係𠊎个力量。一條心來講，上帝聽，𠊎相信你。𠊎相信你，上帝。主啊，主，𠊎就相信你。𠊎相信你，耶穌。神蹟一定會發生。主耶穌，𠊎相信你，𠊎相信你，𠊎相信你，上帝。𠊎相信你，耶穌。神蹟一定會發生。主耶穌，𠊎相信你。𠊎有知道若个愛，耶穌上帝係𠊎个救主，𠊎有知道若能力。你係𠊎个力量。𠊎有知道若个愛，𠊎有知道若个愛。主啊，主，𠊎就有知道若个愛。耶穌上帝係𠊎个救主，𠊎有知道若能力。你係𠊎个力量。𠊎想弟兄姊妹自家企起來。𠊎相信你，上帝，相信上帝，自家手舉起來，自家來敬拜佢，自家相信耶穌，哈利路亞。神蹟，神蹟一定會發生。主耶穌，𠊎相信你，𠊎相信你，上帝。𠊎相信你，上帝。主啊，主，𠊎相信你。𠊎相信你，耶穌。，𠊎相信你。上帝，你看𠊎儕哩，𠊎儕弟兄姊妹條心來講，𠊎儕相信你。𠊎儕相信神蹟一定發生，感謝你，耶穌上帝，哈利路亞。 主耶穌，𠊎相信你。 大家齊齊來講，𠊎相信你。 𠊎相信你，上帝。 著啊，主，𠊎儕相信你。 𠊎相信你，耶穌。神蹟一定會發生。主耶穌，𠊎相信你。 哈利路亞 ！𠊎相信你，上帝。 哈利路亞 ！𠊎相信你，耶穌。神蹟一定會發生。主耶穌，𠊎相信你。 再講，主耶穌，佢𠊎相信你。 主耶穌，𠊎相信你。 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 自家相信耶穌，自家好心分耶穌。哈利路亞！ 哈利路亞！哈利路亞！哈利路亞！𠊎兜相信你，𠊎兜相信耶穌，𠊎兜讚美你，𠊎兜敬拜主耶穌。哈利路亞！哈利路亞！耶穌上帝，感謝若个恩典，感謝你主耶穌，感謝耶穌，若个愛恁大。哈利路亞！哈利路亞！𠊎兜榮耀你，𠊎兜敬拜你，𠊎兜讚美你，𠊎兜讚美主耶穌。哈利路亞！𠊎兜讚美，和散那分耶穌，和散那送分耶穌上帝。哈利路亞！感謝你主耶穌。哈利路亞！聖靈，聖靈，𠊎兜感謝若个同在。哈利路亞！哈利路亞！Hinamarayalabo, hinamarayalabo, 哈利路亞！感謝你，感謝你，主耶穌。𠊎兜相信聖靈有在這同𠊎兜同在，𠊎兜儕相信主耶穌準備最好个福氣分𠊎兜儕。今當晝𠊎兜若阿那，𠊎愛準備最好个心，最好个耳空來接若个話，透過若个話，帶𠊎兜會獨立，透過若个話，帶𠊎兜會得勝，透過若个話，𠊎兜有神蹟發生。膏抹攏總若个會友，膏抹若僕人你寄來傳道，使得𠊎兜齊齊得若个福氣今當晝。感謝你主耶穌，感謝你聖靈，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講。 阿門。 阿門。大家講耶穌全能。 耶穌全能。 哈利路亞。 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 Yes。吂有坐之時，講若背後隔壁个，恁歡喜你又來。 恁歡喜你又來。 哈哈，呀，請坐，請坐。那，該咪打開，兩支打出來。兩支咪打出來，那，打出了分牧師一支，分Fanny一支，自家來拍手歡迎這个僕人上來講話，請。呀。大家主裡平安。 Shalom, Bapak. 有信心信靠耶穌嗎？ 𠊎翻譯客話吼，正毋記得呀。Ya, OK。大自家平安。 有信心信靠耶穌嗎？ 有信心信靠主耶穌無？ 有嗎？ 有無？ 有哈，我們感謝主。有啊。 自家感謝上帝。 今天下午我們在這裡說，信心能夠帶來的是什麼呢？帶來得勝的信心。 今晡日自家愛講个麼个呢？就係講自家个信心能夠帶分自家麼个呢？就係帶分自家得勝、得勝个生命。 得勝的信心是我們每一個人都需要的。 得勝个信心呢，就係每隻自家人需要个。 我相信神在曠野開道路，在沙漠開江河。 𠊎相信上帝呢，在這个沙漠地呢，開這个水河，在這个曠野裡面呢，開這个路分自家行。 我相信神沒有難成的事，只要憑信心求。 𠊎相信在上帝裡面呢，無難做得起个事情，只要自家憑信心去求。 阿們。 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 所以在我生命中，我經歷到，無論在雨天，或者當我感覺前路不能走的時候，上帝為我開路了。 所以𠊎能夠感受到，在𠊎个生命當中，雖然好像了落大水，或者在這个恁難過个事情，𠊎能夠感受到上帝帶𠊎一路一路个走過去。 為什麼我會有這樣的信心呢？ 做麼个𠊎會有恁樣个信心呢？ 因為我的信心是建立在耶穌基督裡面。 因為到𠊎个信心呢，係打在主耶穌基督个信心項起來个。 所以呢，我們今天第一點來思想的就是，我們必須到神面前的信心。 所以自家今所愛思想个呢，就係自家愛從上帝裡面个話語來得到這个信心。 沒有PowerPoint哈。 哎喲，有，後面有。OK。Slide yang ketiga。 Kedua。 Ketiga. Dua atau ketiga. OK， OK， ya。 Nah, ya。 好，所以我們一起來念這一節的經文。來，我們一起來念，請。 自家一齊來讀這个Ibrani 11章6節。 我們就請你念。 OK，來，𠊎讀這个中文吼。印尼文吼，牧師。OK。𠊎試用客話來讀下呀。但係人無有信心，毋能夠得神个喜悅，因為到神面前來个人，必須有信，且信佢賞賜分過佢，係尋求佢个人。 好，感謝主啊！所以人非有信就不能得神的喜悅，因為到神面前來的人，必須信有神，且信他賞賜那尋求他的人。人到神面前，如果不能得這個得神的喜悅，是因為我們生命中仍然我們是一個罪人。 一隻人啊，如果來到上帝个面前啊，還毋能䟘起來佢个信心啊，因為到佢在來到上帝个面前，佢無討主喜悅个日子啊，過日子个時候啊。 我們不能討神的喜悅，是因為我們是罪人，我們仍然活在罪的當中，我們的生活、行事、為人，有許多是神不喜悅的。 自家毋能夠討主个喜悅啊，因為到自家做人啊，自家從朝晨就䟘啊身啊，自家做人个時候啊，行一為一个時候啊，自家做生事啊，恁多無按著聖經。所以啊，雖然自家會來到上帝个面前啊，自家信心還毋能夠堅強起來。 我們怎樣能夠得到神的喜悅呢？ 自家仰般形正能夠得到從上帝來个喜悅呢？ 我們必須承認我們是一個罪人，我需要耶穌。 自家第一，自家愛承認，承認自家係隻罪人，自家係需要主耶穌。 所以各位弟兄姐妹，你是如何信主的呢？ 所以請問弟兄姊妹們，你係仰般形正會信主耶穌？ 你想一下，你怎麼樣能夠信主的？你去想一下，你仰般形信主耶穌？ 有沒有人問你是否願意相信並接受耶穌基督為你個人的救主呢？ 係無有人曾經問你，你願意無接主耶穌成為你個人个救主？ 如果你今天坐在這裡，你還沒有真正接受耶穌基督做你生命的救主，我希望你打開你的心門，你願意用你的口來承認，用你的心來相信耶穌。 如果你今晡日來到這裡坐等了，但願你願意打開你个心，用你个口來承認，你願意接受主耶穌成為你自己个救主。 羅馬書第10章第9到第10節，我們一起啊，不管你用華語也好，用馬來文也好啊，你就把它來念過，我們一起來念，來，請。 從這个羅馬書10章9到10節，自家一來，用印尼文个，用客話个，或者用中文个，自家一齊來讀。 都可以哈，來，一二三。 你若口裡承認耶穌為主，心裡信神喊佢從死裡復活，就必得救。因為人心裡相信，就可以成義；口裡承認，就可以得救。 所以各位弟兄姐妹，你口裡承認耶穌是救主，因為他為我們的罪被釘死在十字架上。耶穌流下他的寶血，洗去我們的罪。耶穌死了，第三天從死人中復活了。 所以，弟兄姊妹們，如果你願意用你个口來承認，主耶穌係仰般形用佢个寶血，釘在這个十字架，第三日從這个墳墓真真實實个復活起來，把這个得救分過你，你用你个口去承認，你就係隻得救个人了。 所以今天帶來得勝的信心，根基是建立在哪裡呢？是建立在相信耶穌基督。 所以今晡日自家能夠明白，一隻人啊，能夠得到這个信心啊，就係從這个主耶穌个身上相信佢係自家个救主。 所以呢，你必須要宣告啊，宣告在你的生命中，耶穌是你的救主。阿們。 所以你從你个生活中呢，你愛講出去，你愛宣傳出去，主耶穌就係你个救主。阿們。 是我的主宰，掌管我的生命。 佢係𠊎个主權，掌權𠊎个生命。 他掌管我的一生。 佢掌管𠊎个一生人。 阿們。 阿們。 所以我們可以看見，今天帶來得勝的信心，記得要把耶穌基督放在我們生命中是居首位的。 所以自家今晡日能夠看見，如果自家愛有信心、有得勝个呢，自家就係把主耶穌擺在自家信心个最頭个地位。 所以認識主耶穌就是這一生最美的祝福。 所以認識主耶穌就係自家一生人最一好个、最一美麗个禮物。 也就是我們信心所建立的這個根基。 這就係自家信心个根基啊！ 所以跟你旁邊人說，信耶穌是這一生最美的祝福。 所以佮你旁邊个人講，信主耶穌係𠊎一生人最美、最美个祝福。 最美的祝福。 啊，最美个祝福。 祝福，是啊，所以我盼望我們每一個人都能夠把信心建立在耶穌基督裡面。 𠊎恁希望每隻弟兄姊妹能夠把你个信心建立在這个主耶穌个基督裡面。 我們不只有了這個耶穌在我們生命裡面，第二點，我們必須要過著信心的生活來討神喜悅。 自家毋單淨得到這最美麗个祝福呢，自家也愛過出能夠討主喜悅个信心个生活。 那我們就來看一看，你有信心面對你現在的生活處境嗎？ 啊，自家這下愛來看，係毋係你今下過著个日子啊，你能夠有勇氣、信心來面對，一一个面對嗎？ 所以人生的每一步裡面，我們可以看見，都有神事先精心規劃安排的。 所以自家看啊，自家一生人走過个路啊，事實啊係上帝已經用盡心盡力个，好好个一一安排分自家了。 所以在我生命中，我走過的日子，我看見，1994年我出來服侍的時候，我第一次在這個97年我到這個詩禮街的時候，我就在那裡，第一次發生車禍了，但是上帝保守我。 從𠊎94年開始出來做上帝个工作个時候，到个有一年97年个時候，𠊎發生這个撞到咯，車禍。 但是上帝保守了我。 但係上帝保守了𠊎个生命。 不止保守我，也保守我師母。那時候她剛剛懷孕3個多月。 毋單淨保守𠊎，也保守𠊎个師母，師母該之時呢，佢䟘等3個月。 所以在生命當中，我們會面對不同的處境。 所以呢，在自家生命當中呢，自家會遇到有恁多恁多困難个時候。 也許是很順利的，也許你的生命裡面是充滿著這個挫折，很痛苦。 有時候可能自家會試著恁順利，有時候自家會試著會有恁難恁過，毋管過好像摎毋曉過去个關樣形，試著會恁難解決，會恁麻煩个生事。 各位弟兄姐妹，不要怕。 弟兄姊妹們，毋好驚怕。 聖經告訴我們說，在我敵人面前，你為我擺設宴席，你又用油膏了我的頭，使我的福杯滿溢。 聖經有恁樣記載講，在𠊎个敵人面前啊，你佮𠊎擺桌筵席啊，用油膏抹𠊎个頭那，並且使到𠊎个祝福个杯啊，滿滿流出。 所以主陪你在風浪之上，雖然有四面有仇敵來攻擊，但是我們知道上帝的恩典豐盛陪伴我們走到永恆。 雖然自家會遇到毋一樣个四面佢出來个困難个時候呢，自家能夠看見上帝用各樣各樣毋一樣个方法陪伴自家走過這一切个困難，走出這一切个事情，自家得到上帝个陪伴。 所以在你的生活裡面，你的處境現在是怎麼樣呢？你快樂嗎？ 所以自家問弟兄姊妹們，係毋係你今下過著个日子，係過著仰般形？係毋係還有這个困難？ 你快樂嗎？ 你快樂嗎？ 快樂嗎？ 快樂啊！ 快樂嗎？ 快樂啊！ 你快樂嗎？所以我們可以看見，快樂是我們去追求的嗎？ 這个快樂呢，係自家去追求个無？ 很多人今天外面會快樂，但是裡面很苦。 有人外面會快樂吼，但係心裡面恁苦哦。 是不是？有人說皮笑肉不笑。 哦，應該講皮面頂啊，也笑啊，tapi佢肉裡面、心裡面無笑容啊。 你是不是這樣啊？ 你係毋係恁樣形呢？ 來禮拜堂了才笑。 來做禮拜正曉笑。 在家裡就苦瓜臉。 在屋下都苦瓜面啊。 你快樂嗎？ 你快樂無？ 不快樂啊？ 快樂。 快樂啊。所以我們可以看見喜樂就是喜樂。基督徒最喜歡說的就是，哎，平安啊，平安啊，然後喜樂啊，喜樂啊，是不是？我們最喜歡說這幾句話哦。 自家最喜歡講麼个哦，平安，平安啊，喜樂，喜樂，祝福在自家。 所以喜樂不是需要很努力去奮鬥，你才會得到的哦。 所以這个喜樂呢，毋需要你恁拼命，愛仰般苦苦个得到來个。 很多人很拼命去奮鬥，結果越奮鬥就做什麼？越苦哦。 恁多人啊，越去拼命啊，愛得到這个喜樂啊，越苦个得到來啊，佢越毋能夠感受到這个喜樂。 平安也不是我們需要很勞碌去做，然後苦待自己，你才會有平安。 聖經也講，毋需要你恁樣去用苦恁多个辦法，恁苦个會拚出來這个喜樂，這毋係恁樣个喜樂。 今天許多人有重擔壓在心頭， 今晡日有恁多人啊，在佢个心肝頭裡面壓等恁多个壓力， 心靈很痛苦， 佢个心裡面恁感受到痛苦。 生活困境又帶給他痛苦， 過个日子呢，也又帶分佢過出痛苦。 病痛也帶給他痛苦， 這个病痛也帶分佢痛苦。 世界的苦難是越來越多。 世界上个苦難啊，越發生啊，就越來越多。 但是耶穌應許我們，耶穌說什麼？我將這一些事告訴你們，要叫你們知道，在我裡面有 平安。 有平安，在耶穌裡面有平安。在世上你們有苦難，但你們可以放心，我已經勝了世界。 約翰福音16章30節講：「𠊎將這事情講分你兜人，就係愛喊你兜人在𠊎裡面有平安。在世界上你兜有困難，但係你兜可以放心，𠊎已經贏了這个世界。」 阿們。所以要記得，要在耶穌裡面，你就有平安，有喜樂。 自家每隻人愛記得，只要自家在主耶穌裡面，自家有這个平安，自家有這个喜樂。阿們。 跟你旁邊人說，在耶穌裡面。 對若个左右邊講，在主耶穌裡面。 要在耶穌裡面。 講佢聽愛活在主耶穌裡面。 所以要在耶穌裡面，不管日子怎麼樣，我們都能夠過得好。 所以自家愛在主耶穌裡面活出，不管自家過出仰般个日子，自家能夠活得過个日子好。 所以你必須要每一天和耶穌一起走。 所以你必須呢，一定愛每日个生活呢，愛佮主耶穌同行。 你不要自己走，你說耶穌，你站旁邊去啊。 你莫日單儕行，然後講啊，主耶穌，你行背後，你行旁邊。 很多人來禮拜堂有耶穌，回去就叫耶穌，你留這邊，不要跟我回去哦。 恁多人家來教會吼，聚會吼，主耶穌啊，這兜吼，好，該轉到屋下哈，主耶穌你莫跈𠊎，你啊，你本本你教堂這兜，莫跈𠊎轉。 或者你要做不好的事情的時候，你就跟耶穌說：「耶穌，你站旁邊一點啊，或者等我做好了再回來啊。」 或者想愛做毋好个事情咯吼，主耶穌，耶穌，你角角裡企等先，莫跈𠊎去，自家就去做壞生事啊。 所以你每一天的生活裡面，要跟耶穌一起走。 所以你每日生活中呢，你愛佮主耶穌同行。 你要你的信心每一天能夠經過操練，你需要耶穌跟你一起走，不要你自己走。 你愛使到你个生活呢，能夠經得起這个練習你个時候呢，你愛佮主耶穌每步呢，就愛佮主耶穌同行。 你要跟耶穌一起走的時候，兩個人走的時候，要不要講話啊？ 如果你愛佮主耶穌同行个時候呢，兩儕人同行，係毋係會一邊行一邊發到呢？ 要不要？ 愛發無？ 毋愛啊？ 愛。 愛啊！我們要每一天早上，或者你最安靜的時間，你跟耶穌走，你在聽神的話。 在這个時間裡面，或者係朝晨早，或者係你最安靜个時間，你行个時候，佮主耶穌同行个時候，你愛靜靜个心个時候來聽。 你要聽上帝的話。 你愛聽從上帝來个話。 幾個人每一天有聽上帝的話，舉手一下。 係儕無去聽上帝話？哎喲。沒有聽啊。 有聽上帝的話。 哦，有聽上帝个話，你人舉手。 你每一天有聽上帝的話嗎？ 有去聽上帝个話。 阿們，阿們，感謝主。 感謝主。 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 感謝主，鼓勵自己拍大聲。 拍手分你單儕。 拍大聲一點。那。因為你有聽上帝的話。 因為到你有去聽上帝个話。 你每一天有上帝的話，你每一天和上帝同行，你的信心就一天一天成長了。 你每日都有去聽上帝个話，每日有佮上帝同行个時候，所以你个信心呢，每一日都成長、成長、更成長。 因為我們知道上帝他給我們有許多寶貴的應許，就是放在聖經裡面。 因為到自家知得上帝有恁多恁多寶貴个應許呢，就係放在佢个聖經、佢个話語裡面。 所以你一定要讀，一定要想，然後一定要行在生活裡面。 所以你一定愛去讀，愛去想，愛去行，實行在你个日常生活中。 這樣你的信心才能夠繼續的成長。 恁樣形你个信心呢，正能夠一日過一日个長大起來。 所以帶來得勝的信心，每一天你必須要操練與神同行。 也係，如果你愛過出這得勝个日子呢，就係你愛練你自家單儕，一日過一日呢，愛用信心个相信討主个喜悅个日子，佮上帝同行。 第三， 第三个， 憑信心尋求神，你必能得賞賜。 憑信心你去尋求上帝个人啊，你一定得到從上帝來个賞賜，賞賜就係分你个禮物。 聖經裡面，如果你有讀的話，你就知道，很多人有信心來到耶穌面前，他就得賞賜哦。 有恁多人啊，知得哦，如果佢用信心來到上帝个面前啊，佢在上帝裡面啊，會得到這个賞賜，就係這个禮物。 百夫長，他的僕人生病了，他來到耶穌基督面前，耶穌說：「好，我可以跟你去你的家。」 就係這个百夫長來到上帝面前求上帝時候呢，主耶穌講，啊，好，𠊎，係毋係主耶穌講，好，𠊎去若个屋。 但是百夫長說：「哎，不可以，不可以，不可以，哈，我下面有許多僕人，我自己吩咐了，他們都去了啊。」那麼他說：「你不用去我家。」耶穌說：「這麼大的信心有沒有啊？」 啊，這隻百夫長啊，毋敢啊，毋敢請主耶穌去佢屋下。佢講啊，𠊎啊，帶100人啊，這𠊎命令一隻人啊，一隻人就去行啊。你命令𠊎，𠊎就得到你个命令了。所以主耶穌講，哦，你一隻恁大有信心个人啊，你會得到你所求个。 所以百夫長，耶穌就對百夫長說：「你回去吧，你照你的信心給你成全。」那時候他的僕人就好了。 所以呢，主耶穌講啊，好，你所求个，因為到你个信心恁大，你所愛求个呢，你會得到。所以佢轉到屋下時候呢，佢个僕人呢，佢个病呢，已經得到醫好了。 所以我們今天一起有信心來到主的面前，我們都可以透過禱告看見信心帶來賞賜。 所以當自家來到上帝面前，如果自家憑著自家个信心去求个時候，自家會憑著自家个信心得到上帝分過自家个賞賜，因為自家个禮物。 馬太福音第9章第2節裡面講到，有四個人抬著那個癱子來到耶穌基督面前。 這个馬太福音也有記載，這个9章2節講，有四儕人啊，扛等一隻殘廢个人。 來到耶穌基督面前，那麼耶穌看見他們把他這個癱子抬來的時候，耶穌看見這一些人的信心，知道主耶穌可以醫治他，於是耶穌就對著癱子說什麼？「小子，你的罪赦了。」 所以當這四隻人佢个交換把佢个朋友拉等來時候呢，這个癱子呢，睡等啊，主耶穌看到佢兜人个信心啊，主耶穌對佢講麼个呢？佢講：「你兜儕相信个人啊，你放心吧，你个罪已經赦免了。」 耶穌看見這一些人啊，就是四個人把他抬來。所以今天當有人生病的時候，我們一起去關心他，我們一起把他帶到耶穌基督面前來，一起為他禱告。你說信心的禱告，神可以醫治嗎？ 所以自家看見啊，這係真正發生啊，這四儕人啊，帶著佢个朋友癱子个人啊，來到上帝面前啊，真真實實个求啊，自家也同樣愛帶自家有病痛个朋友家來求个時候呢，你看見主耶穌啊，感動到，看見佢儕个信心，為佢儕醫治佢朋友个病痛。 所以我們今天可以看見信心的禱告是有果效的。 所以自家今晡日能夠看到，這有信心个禱告啊，去祈求个時候呢，係有效个。 阿們。所以2021年啊，2021年到22年，我過去在這個教會服事的時候，我們要建教育樓，教育樓要花多少呢？550萬。 啊，𠊎儕在21年、22年呢，有建設一個教育， 教育樓。 啊，佢个gedung啊，gedung pendidikan啊，吼，教育个樓啊，這，需要个馬幣哦。 馬幣，啊，550萬啊。 550萬，550吼，看自家印尼鐳多鐳吼。啊，550吼。 啊，對。 啊，OK。哦，sekitar 200零條。啊，200零條吼。 OK，所以在那一段時間，又是MCO，大家才回到教會，很多人還不要回來做禮拜。你說錢去哪裡找？ 啊，該陣時正開始，COVID正開始，過好一息，還吂恁多人家來到教會敬拜，所以這鐳愛從哪位來？ 我們跟教會的領袖決定要還是不要開始。 所以𠊎兜儕都佮教會个帶領者都談論起來，需要係毋需要愛建起來這個樓？ 他們就看牧師了，牧師怎麼講了哈？ 佢兜都看牧師吼，看牧師仰般講咯。 我說好，我們建。 𠊎講好，自家䟘起來。 結果一年半的時間，我們籌到550萬。 結果呢，年半个時間呢，𠊎兜儕kumpulkan个鐳啊，就係550萬个臺灣幣。 教育樓也建好了。 這個樓啊，也建好了。 榮耀歸給主。 榮耀歸分上帝个名。 這是弟兄姐妹，我們憑信心禱告，看見上帝他的賞賜。 這係自家弟兄姊妹們，憑著自家个信心去禱告，看見上帝分過自家个賞賜。 所以各位弟兄姐妹，我們有時信，但是信得不足，求主憐憫我們。 所以弟兄姊妹，如果自家有信，但係自家信到毋十足，自家愛求上帝个憐憫。 我們教會要復興，我們信徒們需要以信心的禱告，我們就深信，我們不是用嘴巴說話而已，而是上帝在我們當中做工。 自家這個教會愛復興起來，自家愛用信心，自家毋好靠這個嘴，但係自家愛用自家信心投靠自家个上帝，自家祈求，自家必得勝，上帝會分過自家，按照自家信心得到个賞賜。 所以就這個初期教會裡面，讓我們看見他們眾教會信心越發堅固，人數天天加增。 自家看見聖經个最起初个教會，佢兜儕當信心堅固个時候，上帝看見佢儕个熱心，每一日，一日過一日，人數係更加多个。 帶來得勝的信心。 就係得到這得勝个信心。 你必須警醒，時刻尋求神。 你愛警醒个每時每刻去尋求上帝。 就必有賞賜臨到你。 所以你就會得到這個賞賜分過你。 記得，憑信心相信耶穌是我救主。 自家愛記得，愛憑著自家个信心，相信主耶穌基督就係𠊎个救主。 是我生命的主宰。 係𠊎生命个掌管者。 他住在我裡面。 佢係歇在𠊎裡面。 我就可以過著信心的生活。 𠊎就能夠過著有信心个生活。 每一天不斷地操練。每一日不斷个去練自家个信心。 天天與主同行， 每日愛佮上帝同行， 生命就能成長。 自家个生命就能夠成長。 你就可以看見神必然成就你所求所想的。 你就能夠看見上帝必定做成分你，你心裡面所想个，你所求个。 你人生的道路裡面，雖然有苦難、有困境，抬頭看，因為上面這位我們所信靠的神，他是我的神。 在你个生活當中過个日子，雖然有這个苦難，但係你愛帶頭看起你个上面，有這个上帝帶領著你个生命， 你就能夠得勝。 你就能夠得勝。 阿們。阿們。阿們。 阿們。 好，所以我盼望大家繼續信靠耶穌。 所以𠊎希望弟兄姊妹可以一直个信主耶穌。 阿們。好，我們請牧師。 交分牧師哈。牧師可以禱告。 好，我們就一起起立，我們來禱告。 自家一齊起來，自家禱告。 慈愛的天父， 慈愛个天父， 我們感謝你， 𠊎兜感謝你， 因為你賜下耶穌基督， 因為到你賜下主耶穌基督， 成為我們生命的救主， 成為𠊎儕生命个救主， 生命的主宰。 生命个掌管者。 我因為信， 𠊎因為到信， 有信心， 有這个信心， 相信， 相信， 我靠著耶穌基督， 𠊎靠著主耶穌基督， 必能得勝。 一定會得勝。 願你祝福 但願你祝福 約旦河教會 屬𠊎約旦个教會， 每一個信徒、 每隻信徒、 牧者、同工們， 牧師佮同工， 都能夠在耶穌基督的愛裡面， 全部能夠在主耶穌基督个愛裡面， 信心被堅固， 信心能夠堅固， 越發熱心。 越發就係熱心个生命。 我們要看見神把得救的人天天加給我們。 自家愛看見得救个人啊，每日過一日更加多个人。 願主與我們同在。 但願主佮𠊎兜人同在。 願主耶穌基督的恩惠、 但願主耶穌基督來个恩惠、 聖靈的感動和交通、 聖靈个感動佮交通、 聖父的慈愛， 聖父來个慈愛， 隨著我們每一個人， 隨著自家每隻人， 從今時 從今時 直到永遠。 直到永遠。 阿們。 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 請唱哈利路亞，大家齊拍手分耶穌上帝恩福。呀，今日自家來看報告啦。 今下時間自家愛分奉獻，落門時候，同工有發信袋分自家兜儕，弟兄姊妹奉獻，入落信封袋去，這下散會，弟兄姊妹入轉箱肚在門脣个。客家聚會每隻拜六4點在自家聖堂裡。 Alamilah kuasa pujian penyembahan. Ada kuasa dan mujizat dalam pujian. Hadirilah Malam Puji dan Sembah, Sabtu, 16 Maret 2024, pada pukul 18.30. Ibadah pemuda remaja Sabtu akan digabungkan ke dalam acara ini. 𠊎通知弟兄姊妹聽，禮拜日自家有兩輪聚會，第一段9點，第二段6點暗頭。上帝祝福大自家。 阿們！Sama得上帝个福氣，能夠。那，拍手分上帝先。𠊎相信，記得自家个信心，每日來佮上帝同行，一定自家得勝。阿們！那，頭先自家帶有落來下，兼有信袋，你也自家準備將自家个奉獻，準備好自家齊齊企䟘來，自家共下禱告。自家企䟘來，自家禱告。𠊎親愛个天父，感謝若个話語，今當晝𠊎兜得到若个恩典，今當𠊎兜愛感謝，將這个奉獻，𠊎兜帶𠊎兜个奉獻來，來榮耀主，在耶穌基督个名親像這个奉獻，為了曉做主个工作，在這裡，在耶穌名𠊎兜禱告。那，今當自家結束這个聚會。讚美你，大大上帝。奇妙上帝，奇妙上帝，𠊎兜讚美你，偉大个上帝。奇妙上帝，奇妙上帝，奇妙上帝，奇妙上帝。奇妙上帝，拍手分自家个主耶穌，感謝你，主耶穌，你偉大个上帝，毋識放忒𠊎兜儕，感謝你个恩典，你有佮𠊎兜同在這个聚會，今日當𠊎兜會轉，𠊎相信聖靈有佮𠊎兜同在，轉到屋下順順利利。今當𠊎兜个擎䟘雙手來接你个恩典，兄弟姊妹們，自家雙手擎䟘來。這天父个平安快樂充滿了自家个心中，主耶穌个惜个愛自家个顯出分自家看，佢死復活為了每隻相信佢儕得到永久个生命。聖靈毋識離開過兄弟姊妹，時常有佮自家同在，帶自家去得勝个路，自家來接這个福，自家享受這个福，做出這个福，分人人好得。耶穌个名先過去，在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講。阿們！請坐轉去。